สบายดีเด้อพ่อแม่พี่น้องชาวลาวและชาวไทยเฮาเนาะ มาพ้อกันตื่มอีกเทื่อหนึ่งเนาะ ว่าซั่นเป็นพี่น้องเอ้ย หว่างตะกี้เนี่ย โอเค หากันลงไลฟ์สดว่าซั่นเถาะไปกันเลย ไม่เห็นอีหยังก็ อีหมอยฮีโกน อีหมอยฮีโกน มันเต้นแป๊บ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  มันเป็นหยัง อีศีลธรรมใหญ่ บ่ อีใจบอด อีใจมาร ฮะ บ่แม่นหัวปอดพวกมึงติ ครอบครัวพวกมึงติ ใจบอด เฮ้อ ด่าพ่อล่อแม่คนอื่น ด่าโคตรเหง้าคนอื่น ด่าลูกด่าผัวคนอื่น สาปแช่งให้เป็นหั่นเป็นนี่ ก็บ่แม่นพวกสูติ เว้าออกมาน่ะ ฮะ มารซาตานว่าซั่น แล้วแม่นหัวปอดลูกมึงเด้ อีนางทางหลังอะเด้ นะ ก็บักลูกเขยปากสมาแจ๊ะมึงหั่นเด้ ฮะ บ่ ด่าสาปแช่งคนจั่งใด ลูกมึงคือบดเนื้อบดโต อีห่าตำปอด อีห่าตำไต อีห่าทั้งพุงมึง ฮะ อีห่าจีซีนมึง ฮะ อีปากหมา บ่ ดิ้นแฮงติมึงน่ะ ดิ้นติ ดิ้นแทนติ ว่าซั่นซะ โอ้ กูก็บ่แปลกใจดอก แม้กระทั่งมอเตอร์ไซค์คันเดียว มึงก็สิเป็นเอาเป็นเอาตายเนาะ อย่าสุว่าตั้งแต่มอเตอร์ไซค์คันเดียวเถาะ ขนาดว่าเคยมักกะดอนะ ลูกมึงก็ยังเซิงห่วมกัน สิว่าหยัง ฮะ อันนี้ไทบ้านไทเมืองเขาฮู้กันเบิดทั่วบ้านทั่วเมืองแล้ว มึงเห็นบ่สภาพลูกมึงน่ะ ตกต่ำชีวิตตกอับเนาะ ย้อนปากมัน ย้อนปากพวกสู มึงเป็นแม่ซั่ว มึงเป็นแม่หมาๆ ที่ว่าบ่เคยสั่งสอนลูก มึงบ่บอกลูก มึงบ่บอกเต้า ฮะ คอมเมนต์ไปเท่านี้มันสิตายติ ฮะ คันแม่นกูนี่นะ กูบ่สาปแช่งได้ กูภาวนาสาธุ กูขอให้มึงขี่รถเข้ากล้องน่ะ รถ 10 ล้อพุ้น ไหน ตาย อันมาเว้าคอมเมนต์เด้อ อันพ่อแม่พี่น้อง อันพวกมารซาตาน พวกใจบอด คันว่าพวกกูใจบอด แล้วลูกมึงเป็นหยัง หัวปอดมึงเป็นหยัง ฮะ บ่ มึงใจบอดหรือบ่บอด อันที่ว่าโอเค ทำแท้งลูกนะ เอาลูกนะไปคีบ คีบออกแล้วไปฝังหั่นนะ มันแม่นอีหยัง ผู้ใดใจบาปกันแท้ อีห่าตำมึง ฮะ มึงเข้าไปหยัง มึงปล่อยเอี่ยนหยัง อีห่าตำมึง ฮะ มึงก็เดี๋ยวมึงถือคริสต์บ่แม่นติ บ่ว่า ตราบใดที่ว่าโอเค มึงสิปล่อยเอี่ยนปล่อยปลาปล่อยหยังนะ มันก็บ่ได้ มันบ่ส่วนสูชีวิตพวกสูมันดีขึ้นดอก เพราะว่าเพราะย้อนหยังพวกสูมันใจบาป นะ พวกสูน่ะมันมีมารพรานซาตาน โอเค มาขวางสูไว้นะ ผีห่าตัวใดที่ว่าเข้าในอันในตนโตของพวกสู เจ้าค่อยให้ปล่อยให้ลูกให้เต้า มึงจงเป็นสภาพแบบนี้ กูถามมึงแด่ อีหมอนตา ฮะ อีสายสมอน ฮะ อีกะลีบ้านอีกะลีเมือง ฮะ อีแม่จ้างบ้านนาธาตุ กูเว้าแต่เฉพาะมึง นะ ตายแหละพ่อแม่พี่น้อง อยากเว้าอยากว่าจังซั่นจังซี่ ว่าซั่นต่อไป คันมึงเหลือใจหลาย มึงก็กัดแตดมึงแท้แหม มึงก็ก้มเบิ่งโอเคเนาะ แตดมึงหั้น มันมีสลวง มึงก็โอเค ก็มึงก็กัดแตดแท้แหม อีห่ามึง คันมึงเหลือใจแฮงหลายกับคำเว้าคอมเมนต์ คอมเมนต์เท่านี้หนึ่งน่ะ ฮะ บัดเวลาถืกคนอื่นเขาเว้าให้ เป็นจั่งใด มึงเจ็บบ่ หึ บ่ อีซาดซวย อีซาดหมา ฮะ อีหีสงคราม บ่ บัดเวลาพวกสูเว้าให้กับคนอื่นเด้ พวกสูคือเว้าได้ หึ หึ บอกกูมาเบิ่งดู บ่ ตายละ มีแต่พวกมึงเว้าได้ พวกกูนี่เว้าบ่ได้ ว่าซั่นซะ เขายังเว้าน้อยซะตัวนะ คันแม่นกูก็แฮ่งสิเว้าหลายกว่าหั้นนะ ให้มึงแล่น 10 ยอ กูขอให้มึงโอเคทรมาน กูบ่ต้องให้มึงโอเคต้องได้พุดได้ผกได้เผา กูสิให้มึงเหลืออีลากอีแล่นนะ ให้มึงไปบ่ได้ไปบ่เป็นพู้นแหละนะ ให้มึงเบิ่งความทรมานความทรหด คือว่าโอเค ลูกเต้ามึงเฮ็ดจั่งใดอันกับโลกโซเชียลไว้ หึ คันมึงแล่นเข้ากล้องรถ คันมึงแล่นเข้ากล้อง 10 ล้อ มึงอันไปตุยบาดเดียวอะนะ มันไวโพดนะ เอาต้องมึงอะ มึงเนี่ยประเภทมึงที่ว่าโอเค ล้มหมอนนอนเสื่อพุ้นนะ ให้สูทรมานไปบ่ได้ไปบ่เป็นพุ้น ขับเคลื่อนร่างกายมันลำบากพุ้นนะ เว้าว่ากับคนอื่นเป็นแบบใด สุดท้ายมันก็ตกเข้าหาพวกมึง เพราะว่าย้อนหยังพวกกูบ่รับ ให้ย้อนคืนกลับไปหาครอบครัวมึงคืนคือเก่า คันเว้าคำใดออกมาว่าซั่น ใจบอด ใจบอด บอดก็บอดแล้วบ่บอดนะ ก็บ่ทอนกับพวกมึงดอกนะ มึงเบิ่งดูสภาพลูกหลานมึงแต่ละโตแต่ละโต อีห่าสายสมอน อีห่าภาคทางซีนมึง ฮะ อันคำที่ว่ามึงสาปแช่งลูกมึงน่ะ มันปลดได้บ่ ฮะ กูถามมึงแด่ ฮะ มันแก้กันได้บ่ บ่ได้ บ่ได้นะ บัดเวลาพวกมึงเว้าหยังพวกกูนะ พวกกูก็ต้องได้เว้าคืน พวกกูต้องได้ว่าคืน เป็นรับไม่ได้ ไอ้คอมเมนต์นั้น คอมเมนต์อย่างนี้ มึงวิเศษวิโสมาแต่ทางใด ฮะ บ่ บ่ กูถามมึงแด่ ฮะ มึงรูดเงินคนในพันมาแต่ทางใด มึงคือสิมาเสื้อใหญ่แท้ ฮะ มึง สิมาใหญ่จนอยู่ในโลกโซเชียล ใช่อีสันดานหมา ฮะ อีห่าขอทานแดก แหม มึงเอาชีวิตมึงหั้นนะ มันรอดก่อนนะ นะ ปัญญาพวกมึงเอาออกรถอันจักรอันมอไซค์คันเดียวเนี่ย ฮะ คือเว้าคักเว้าแน่แท้ ฮะ บ่ โคตรเหง้าสักราช มึงบ่เคยมีติ บ่เคยออกรถติ โอ้ย ก็คนยังว่าเลยเนาะ เพราะว่าแต่กี้ผ่านมามีแต่คนเอาให้เด้ เออ ได้มาง่ายๆ ว่าซั่นต่อไป มาคราวนี้ก็คือแบบที่ว่า เออ อ่ะ กูผ่อนออกมาเด้อ โน่นนี่นั่น ฮะ มึงภูมิใจบ่ แบบเวลาลูกมึงไปขอทานคนอื่นมาได้ มึงภูมิใจบ่ มึงแบบเวลาที่ว่า โอเค มึงไปขอทานแดกมาได้เลย อีห่ามึง ฮะ บัดพอว่ากูเว้าจังซี่นะ โอ้ย สิเป็นสิตาย เออ กูเห็นเบิดแล้ว ผู้ใดเว้าหยังกู แล้วมึงเซ็นหยังกู มึงเซ็นหยังกู ฮะ บ่ เออ มึงมีปากแต่มึงผู้เดียวติ มึงเบิ่งดูช่องเจ้ามือเจ้าดำมีจักปาก มีจักปาก มันมีจักกี่พันคน บ่ ขนาดว่าช่องแสนซับของมึงเดี๋ยว โอเค มีหมาตัวใด โอเค มาปกป้องมึง บ่ บ่มี เออ นะ มีแต่พิมพ์ให้กำลังใจ กำลังใจช่วยอะไรมึงได้ ไม่ได้ นอกจากว่าเงินอย่างเดียว เพราะมึงอยากได้แต่เงิน เงิน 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 แต่ว่าพวกมึงสูบ่ฮู้จักทำมาหาแดก ต้องมานั่งขอทานแดก เออ นะ คันได้หลายกูก็บ่ว่าดอก คันว่า โอเค อีห่าลูกมึง อีลูกอีทรพีมึงน่ะนะ อีห่าใจบอดน่ะ คันเอามึงออกมาด่านำโลกโซเชียลน่ะนะ เออ ได้เงินได้ซานได้รถกูก็บ่ว่าดอก เออ ระยะ 3 ปีน่ะ ลูกมึงครอบครองได้เบิด มึงครอบครองแล้วยังรักษาบ่ได้ มีหนำซ้ำ โอเค ยังปลิวไปต่อหน้าต่อตามึง เออ กูสมน้ำหน้า กูสมเพชครอบครัวมึง นะ ทุกข์คือสิตายนี่ หากทำท่าเป็นเก่ง เออ บ่คิดตอนสมัยตะกี้บ่ บอกให้อีห่าหมอนตา ฮะ ลูกมึงด่ามึงคือหมูคือหมานี่ตัว เออ ชีวิตสูพังก็ย้อน โอเค การกระทำของพวกสูเองบ่แม่นติ ฮะ เออ ลูกมึงด่ามึงจนได้ว่าได้ 500,000 สังกะสีแผ่นหนึ่งนะ ข้าวกิโลหนึ่งสิป้อนเข้าปากมึง น้ำหยอดหนึ่งสิป้อนเข้าปากมึง มันยังบ่เฮ็ดให้มึง นะ เออ โอ้ย กูสมพื้นมึง จะเป็นกูสมพื้นมึงคักซะ มึงคือบ่ด่าสาปแช่งลูกมึงตื่มอีกล่ะ เออ สาปแช่งมันน่ะแม่ เออ เฮ็ดให้พวกกูเป็นเบิ่งบุญ เป็นบุญตาพวกกูตื่มอีกรอบหนึ่งดู อีหมอน อีห่ามึง อุ้ย เดาะ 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 เออ อยากเว้า อยากว่า อยากแบบ โอเค เอ็นตาจนกึ้งใส่เหลือใจแฮง แต่ว่าเขาว่า โอเค ก็บ่แล่นใส่กล้อง 10 ล้อ เออ แทกถนน เออ แทกทางให้พวกกูเบิ่งแด่นะ คันภาษาลาวนะ เออ คำว่าแทกทางน่ะ แทกทางให้เบิ่งแด่ บัดเวลามึงเว้าหยังออกไป มึงก็ฮู้ว่าสังขารมึงมันไปบ่รอด สังขารมึงไปบ่ได้ มึงก็ยังไป เออ ขนาดว่า โอเค มึงเฒ่าสิตายแล้ว ทุกหัวเหือดปานนั้นน่ะ หัวงอกแล้ว สั้นงอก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 แล้วนะ มึง มันลูกมึงเนี่ยก็ยังลากมึงไปนำ เออ อยากพาลูกพาเต้าดีวะติ ฮะ ก่อนสิดีน่ะนะ เอาความคิด เอาความอ่านของพวกสูนะ ให้มันได้ ให้มันรอดซะก่อน ก่อนสูสิไปเข้าวอกเข้าวัดนะ เออ เข้าวัดไปก็พอแต่ส่ำนั้น มึงเว้าออกมาเองบ่แม่นติอีหมอน ฮะ เออ เข้าวัดไปก็วัดไปซื่อๆ เออ นะ อันพระอยู่ในวัดนั่นคือพระอิฐพระปูน มึงเว้าเองบ่แม่นติ ฮะ มึงพามันเข้าวัดเฮ็ดหยังซะนะ ฮะ บ่ สิให้อันสิ่งศักดิ์สิทธิ์นี่ปกปักรักษาพวกสู ซั่วๆ เลวๆ คือกันกับครอบครัวพวกนึงเนี่ย มันบ่ได้รักษาดอกนะ เออ พระพุทธพระธรรมน่ะ เพิ่นบ่เบิ่งคนซั่วๆ มึงเข้าใจบ่ เออ กูเห็นสภาพพวกมึงซุมื้อนี่นะ กูเห็นพวกมึงทรมานน่ะ โอ้ย พวกกูนะ โอ้ย สะใจเว้ย เออ สะใจตรงที่ว่า โอเค ลูกมึงน่ะเบิดเนื้อเบิดตัว มาแห่นกระดูกมึงแดก มึงเห็นบ่น่ะ ฮะ เออ อย่าสิบอกได้ว่า โอเค แม่กับลูกคืนดีกันแล้วสิมาเว้าอีหยัง อ้าว พวกกูอยากเว้าสิเป็นหยัง เรื่องเก่าบ่เว้ามันก็สิลืม แม่นบ่ล่ะ พ่อแม่พี่น้องเอ๋ย กูสิหัวเป็นภาษาหยังดีเนาะ เออ กูสิเว้า yes no okay แบบใดดีเนาะ มันจะค่อยสิสะใจกูดี เออ คันเว้าไปมึงก็บ่เข้าใจดอกเนาะ เพราะว่าพวกมึง โอเค ไร้การศึกษา เพราะว่าพวกมึงมันบ่มีความรู้ เออ นะ เกิดมาออกจากท้องพ่อท้องแม่ก็บ่มีมูลบ่มีมังให้ ว่าซั่นไป เออ คันมีก็ขายแดก เห็นบ่ นะ เออ แล้วนับภาษาหยัง คันว่า โอเค คันลูกมึงเว้าจังซั่นสิมา พวกกูสิถล่มเป็นอีหยัง ฮะ เออ มึงมีปัญญาซอยลูกมึงซะบ่ คันมีปัญญาซอยลูกมึง มึงก็ซอยลูกมึงแต่แม่ เออ ผ่านมากูบ่ได้เห็นว่า โอเค มึงสิซอยหยังได้ล่ะ เออ มีแต่มันเอามึงน่ะไปเป็นไม้กันหมา มีแต่พวกมันตัวๆ มึงไป เออ ไปบ่อนหั่นไปบ่อนนี่ เออ นะ แม่นบ่ล่ะพ่อแม่พี่น้อง เอา แล้วพ้อกันใหม่ โอเค บ๊ายบายจ้า